자구리 문화예술공원 무거운 돌을 힘겹게 업고 있는 사슴을 우리의 인생길로 형상화한 작품번호 24, 실크로드 바람길입니다. 하늘과 땅을 잇는 길이라는 뜻의 천지연로를 중국과 서역을 이어주던 비단길인 실크로드에 빗대어 표현한 작품인데요. 제주의 상징인 백록, 즉 흰 사슴이 거대한 짐을 지고 있는 모습을 인생이라는 큰 짐을 지고 묵묵히 무리지어가는 우리네 모습으로 표현하고 있습니다. 이곳에서 인생의 무거운 짐을 잠시 내려놓고 한 템포 쉬어가는 삶의 의미를 되새길 수 있었으면 좋겠습니다.